안녕하세요. 평생학교 시청자 여러분. 저는 수면의학을 전공하고 있는 신경정신과 전문의 신홍범입니다. 저는 우리나라 이 수면의학 전문학회인 대한수면의학회 부회장을 맡고 있습니다. 오늘은 이제 두 번째 강의로요. 생각보다 흔한 코골이 수면무호흡증 제대로 알기 라는 제목으로 말씀드리도록 하겠습니다. 사실 여러분들 이제 이 말씀 들으시면서 나 코골이 이 수면무호흡 있는데 이렇게 또 생각하시는 분도 있고 나는 코 안 골아 이렇게 이제 생각하시는 분도 있고 또 어떤 분들은 내 주변에 코골이 무호흡 심해서 내가 그 사람 때문에 나 피해를 많이 입고 있어 이렇게 생각하시는 분들이 있을 거예요. 특히 이제 아내분들이 나 남편 코골이 때문에 너무 힘들어 이렇게 생각하시는 분도 있습니다. 대개는 남자분들이 코골이가 많아요. 흔하고 보통 남성이 여성의 2배 정도 된다고 해요. 그래서 보통 저희 이제 그 수면 클리닉에 젊은 분들이 오시면 보통 한 30대, 40대 뭐 막 결혼하신 부부, 신혼부부죠. 부부라든지 뭐 이렇게 또 사귀시는 분들도 이렇게 오시는데 그때는 대개 남자분의 코골이 때문에 여자분이 이제 불편해서 오시는 경우가 많습니다. 한 50 이후가 되면요. 이 여성분들의 경우에도 코골이 수면 무호흡이 조금씩 늘어나고 또 거기에 대해서 이제 남편분이 이제 컴플레인을 해서 내가 이렇게 검사, 진료를 받으러 왔다 이런 분들도 있습니다. 그래서 이제 이 코골이 이 수면 무호흡증이 이 성별 이제 좀 구분 없이 이렇게 좀 나타나는 부분이 있고 특히 이 중년 이후에는 남녀 구분이 이제 거의 없이 이렇게 생깁니다. 그게 왜 그럴까? 이 코골이 수면 무호흡 이게 도대체 어떻게 생기는 걸까? 이제 이렇게 이제 먼저 생각을 해봐야 되겠죠. 되게 이 코골이 그러면 이제 이 코에서 소리가 난다. 이 코골이니까 코소리다 이렇게 이제 생각하시기가 쉬워요. 근데 막상 이 코골이 수면 무호흡증은 그 소리가 코에서 나는 게 아니에요. 그러니까 혀 뒤쪽, 그 다음에 연구개, 목젖 있죠. 우리가 입을 벌리면 이렇게 보이는 그 목젖 부분, 혀 뒤쪽, 거기서 이제 소리가 납니다. 제가 흉내를 한번 내볼게요. 이렇게 간단해요. 여러분들 입을 좀 벌리시고 이렇게 해보면 이 소리가 들려요. 이렇게 숨을 들이쉴 때 이렇게 소리가 들리죠. 되게 연구개, 그 다음 혀, 이 부분이 뚫려서 소리가 납니다. 이 코에서 나는 소리가 아니에요. 근데 나 코 막히고 그 비염 있고 이런 사람들이 코골이가 심하던데 이제 이렇게 다들 알고 있고 그게 사실이에요. 그 이유는 우리가 코가 막히면 입을 벌리게 돼요. 이렇게 코를 누가 막는다고 생각해 보세요. 입을 벌리겠죠. 그러면 구조적으로 요 혀 뒤쪽 공간이 좁아지면서 이렇게 소리를 내기가 훨씬 더 쉬워져요. 그래서 이 비염, 코막힘도 코골이의 일부 관여합니다. 그래서 이제 코에 대한 치료를 잘하는 것도 코골이를 줄이는 데 도움이 되고 예를 들어 뭐 이비인후과에서 이제 비염 치료를 한다든지 코 세척을 한다든지 뭐 이런 여러 가지 방법으로 또 코가 막히지 않도록 하는 것도 중요해요. 근데 기본적으로는 이 코골이 수면 무호흡증은 기도의 구조, 특히 아래턱의 크기, 혀의 크기, 아래턱의 상대적인 위치 이런 구조적인 것에 영향을 많이 받습니다. 아래턱 부분에 영향을 많이 받아요. 그래서 우리가 어떤 분이 이제 코골이 무호흡이 있을지 없을지 비교적 쉽게 이제 구분해 볼 수 있는 방법이 의외로 간단합니다. 그러니까 입을 이렇게 벌려 보시면 돼요. 입을 벌려 보시면 벌려 봤을 때 우리가 거울을 놓고 이렇게 보면 본인의 이 기도 구조를 볼 수 있어요. 사실 이거는 병원에서 우리 진료를 할 때 처음에 이분 코골이 무호흡이 있을까 치료를 어떻게 할까 이걸 알아볼 때도 하는 방법이에요. 벌려보면 혀하고 이제 목젖하고 이제 관계인데 혀 뒤쪽 공간이 다 보이고 목젖도 잘 보이고 하면은 1단계예요. 그게 조금 낮아져서 이게 달락말락 하면은 2단계가 되고요. 혀가 한 목젖의 한 반 정도를 이렇게 가리고 있다. 그러면 3단계. 거의 달을. 그리고 아예 가려서 아예 하나도 안 보인다. 그러면 4단계가 됩니다. 이거는 이제 우리가 그림으로도 쉽게 확인할 수 있어요. 물론 이제
구조가 그렇다고 해서 무조건 코골이 모음이 있는 건 아니고 이제 좀 한 3, 4단계 정도 돼서 나 입 벌렸더니 혀 뒤쪽이 거의 안 보여. 이런 경우에는 이제 병원을 한번 방문해서 코골이 모음에 대한 진료를 받아보실 필요가 있어요. 그 의외로 간단하게 우리가 확인해 볼 수 있습니다. 그 외에도 이제 자고 났을 때 입이 마른다든지 입이 말라요 뭐 이런 분들이 있고요. 자고 나도 나는 머리가 멍하고 이제 잔 것 같지 않고 무엇보다도 이제 옆에 분들이 얘기를 하면 어지간하지 않으면 잘 얘기 안 하거든요. 하면 옆 사람들이 나한테 당신 코골이 때문에 못 잤어 이 정도 되면 나 병원 한번 가봐야지 이런 생각을 해보실 필요는 있습니다. 기본적으로 이제 코골이 수면무호흡으로 병원에 오시는 분들이 그거예요. 옆 사람이 나 때문에 잠을 못 잔대요. 그래서 제가 왔어요. 이렇게 이제 얘기를 하시죠. 그러니까 사실 나는 아무 문제가 없는데 내가 가족을 위해서 내가 이렇게 병원에 왔다. 이제 이렇게 말씀을 많이 하세요. 특히 남자분들이. 근데 사실은 코골이 수면무호흡증으로 제일 크게 피해를 보는 분은 당사자예요. 본인이에요. 본인의 건강이 안 좋아지는 거예요. 근데 그걸 잘 못 느껴요. 사실 이제 코골이 수면무호흡증이 여러 가지 건강상의 문제를 만듭니다. 그걸 이제 이해하기 위해서는 어떤 일이, 우리가 숨을 안 쉴 때 어떤 일이 벌어지는지를 좀 봐야 되는데요. 이 혀가 뒤로 떨어지면 기도를 막아버리면 실제로 숨을 못 쉬는 거예요. 우리가 검사를 해보면 10초, 20초, 길게는 100초, 거의 2분 가까이를 숨을 안 쉬는 분들이 있어요. 그럼 숨을 안 쉬면 어떻게 되죠? 산소가 공급이 안 되겠죠. 심장, 뇌, 이 산소를 많이 필요로 하는 장기가 타격을 받아요. 혈압이 올라가요. 그 혈압 때문에 혈관이 망가져요. 예를 들어서 심장마비도 올 수 있어요. 뇌혈관 질환도 올 수 있어요. 게다가 이 수면무호흡으로 이게 사실 스트레스거든요. 자다가 숨을 안 쉬는 거는 마치 내가 잘 때 누가 목을 조르는 거하고 똑같아요. 기분이 좋겠어요? 스트레스 받겠죠? 그러면 혈당 조절도 안 돼요. 그리고 요즘 이제 많이 걱정하시는 치매 있죠. 그것도 관련이 많다고 해요. 왜냐하면 잠을 깊게 못 자고 무엇보다 뇌에 산소 공급이 안 돼요. 뇌세포가 빨리 죽는 거죠. 마치 연탄가스 마시고 자는 거하고 똑같아요. 이렇게 이해하시면 조금 더 이해를 하는데 그 정도로 이제 영향을 많이 미칩니다. 특히 이 수면무호흡증이 제가 처음에 말씀드렸던 우리 자다가 깨는 거. 이게 흔한 원인이에요. 생각을 해보세요. 내가 잠을 자고 있는데 20초 동안 목을 졸라요. 안 깨겠습니까? 깨거든요. 그게 바로 수면의 관성을 방해하는 거예요. 일단 깨고 나면 다시 잠들기가 힘듭니다. 그래서 자다가 깨는 일이 자주 있을 때, 나 코골이 수면무호흡 있는 거 아니야? 이거 한번 체크해 봐야 되는 거예요. 그렇게 연결이 되는 겁니다. 그리고 앞서 말씀드렸던 고혈압이라든지 심장질환, 뇌혈관 질환, 당뇨, 치매, 또 멍한 피로, 사실 그 피로감으로 인해서 이제 운전하시다가 사고 나는 경우도 많이 있거든요. 자, 그런데, 그럼 이거 바로 이제 수면 클리닉 가서 검사도 받아보고 이러면 참 좋은데, 내가 그만한 시간이 없어요. 근데 요즘 어떤 분들은, 이 스마트워치를 이용하는 분들도 있어요. 요즘은 이 IT 기술이 좋아서 이런 장비를 가지고 간단하게 본인의 수면 상태를 측정해 볼 수 있고, 심지어 그 수면 중에 호흡이나 그 산소 농도에 대한 정보도 나와요. 그걸로 이제 간단히 보시고, 제가 이걸로 봤는데요. 제가 문제가 많은 것 같아요. 그래서 제가 정식으로 진료를 받으러 왔어요. 이러신 분들도 꽤 많이 있습니다. 그래서 이제 간단하게는 그렇게도 체크를 해보실 수 있어요. 그리고 이제 궁극적으로 가장 확실하게 이제 진단하는 방법은 수면 검사입니다. 하룻밤 주무시면서 수면 상태가 어떤지를 보고 특히 숨 막히는 게 얼마나 나오는지를 보는 거예요. 그게 검사를 하면 그게 숫자로 나와요. 1시간에 몇 번 이렇게 나옵니다. 그 기준을 가지고 치료를 할지 말지, 심지어 이제 건강보험이 될지 안 될지도 정하게 되는 거예요. 치료 방법으로는 여러분들이 이제 많이들 아시는 코골이 수술이 있어요. 근데 이제 저희 진료실에 보면 이미 코골이 수술을 받아보신 분도 있고, 내 친구가 받았는데 걔는 크게 효과를 못 봤다더라. 나는 너무 아프고 그래서 수술 아닌 다른 방법을 원한다. 이런 분들도 있어요. 그래서 옛날에는 한 10년 전에는 수술을 많이 했습니다. 근데 요즘은 이제 수술을 조금 덜 하는 그런 분위기고, 그 이비인후과 이제 선생님들도 이제 수술 외에 또 비수술적인 치료를 또 많이 하세요. 비수술적인 방법으로는 옛날에 이제 구강내 장치라 그래서
치아에 이렇게 어떤 장치를 끼면 그 장치가 아래턱을 조금 앞으로 내밀어서 혀 뒤에 공간을 만들어주는 그런 이제 장치도 있습니다. 지금도 치과에서 처방받아서 이제 사용을 할 수 있는데, 그 장치의 이제 장점도 많이 있고 또 이제 비용이 다소 부담되는 그런 뭐 불편함도 좀 있습니다. 최근에 이제 많이 하는 거는 양압기라고 해서 이제 이렇게 마스크를 쓰고 주무시고 그 마스크가 양압기라는 기계하고 연결이 돼 있어요. 그래서 그 기계가 일정한 압력의 공기를 만들어서 불어넣어줘서 이 막힌 기도를 열어주는 역할을 합니다. 이게 산소 발생기가 아니에요. 그냥 기도를 열어주기만 하는 거예요. 그래서 기도에 막힘 없이 잠을 잘 때 이제 편하게 잘 수 있도록 해주는 그런 장치입니다. 그 장치는 뭐 이렇게 이제 수술처럼 뭐 아프거나 위험한 거는 아니고요. 해보다가 괜찮으면 이제 계속 하시는 거고, 너무 불편하고 나하고 안 맞으면 이제 뭐 반납하고 또 다른 치료를 알아보실 수도 있어요. 그래서 코골이 이제 수면무호흡증의 치료는 이제 수술도 있고 구강내 장치, 뭐 양압기 같은 치료도 이제 있습니다. 아까 이제 제가 중년 이후에 이게 좀 더 심하다 이런 말씀을 드렸는데, 실제로 이 코골이 수면무호흡증이 노인분들한테도 흔해요. 근데 이제 노인분들 중에는 입을 들여다봤는데 혀가 크지 않아요. 근데도 자다가 숨 막히는 경우가 많습니다. 그 경우는 조금 다른데, 노인분들은 이 기도를 유지하는 조직에 탄성이 없어요. 힘이 약해요. 그래서 숨을 빨아들일 때 이게 그냥 막혀버리는 거예요. 그러니까 코골이가 별로 없이 숨이 막히는 경우도 많이 있습니다. 그래서 이제 코골이 없더라도 수면무호흡이 이제 있을 수 있다라는 점 이제 또 생각해 보시기 바랍니다. 지금까지 제가 코골이 수면무호흡증에 대해서 쭉 말씀을 드렸고요. 코골이 수면무호흡증이 이제 어떤 문제를 일으키는지, 또 우리가 거울로 또 간단하게 좀 짐작해 볼 수 있는 거, 또 병원에서는 검사 어떻게 하고 또 치료로는 어떤 게 있는지 이렇게 말씀을 드렸습니다. 다음번에는 저희 불면증에 대해서 말씀을 드릴게요. 이 불면증 정말 흔하고 많은 분들이 고생하시는 부분인데, 다음 강의 불면증도 꼭 시청해 주시기 바랍니다. 감사합니다.